హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ కళ్యాణ్ వంటశాల. ఈరోజు మన న్యూ రెసిపీ అంటే స్పైసీ అండ్ టేస్టీగా ఉండే చికెన్ తందూరీ రెసిపీ. దీని రుచి అయితే చాలా అద్భుతంగా ఉంటుంది. దీని ప్రాసెస్ కూడా ఈజీగా చేసేసుకోవచ్చు. మరి ఇది తయారు చేసే విధానం చూడాలంటే వీడియోని స్టార్ట్ చేసేద్దాం. ముందుగా ఈ చికెన్ తందూరిని మ్యారినేట్ చేసుకోవడానికి ఒక బౌల్ తీసుకోవాలండి. ఈ బౌల్లో మసాలానంతా ప్రిపేర్ చేసుకుందాము. ఫస్ట్ ఒక కప్పు పెరుగు తీసుకోవాలండి. ఒక స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, కొంచెం పసుపు, ఒక స్పూన్ కారం, రుచికి సరిపడినంత సాల్ట్ వేసుకోవాలి. ఒక 2 స్పూన్స్ వరకు చికెన్ తందూరి మసాలాను కూడా యాడ్ చేస్తున్నాను. ఒక స్పూన్ ధనియాల పౌడర్, ఒక స్పూన్ గరం మసాలా పౌడర్, ఒక స్పూన్ జీరా పౌడర్, కొంచెం చిటికెడు ఫుడ్ కలర్ వేస్తున్నానండి. ఇవన్నింటిని బాగా కలుపుకోవాలి. ఈ పెరుగులు మసాలానంతా బాగా కలిసేటట్టు కలుపుకోవాలండి. ఇలా మొత్తం కలిసిన తర్వాత దీంట్లో ఒక నిమ్మకాయ రసాన్ని కూడా యాడ్ చేస్తున్నాను. ఈ నిమ్మకాయ రసం కూడా వేసిన తర్వాత మళ్ళీ మొత్తం అంతా ఒకసారి బాగా కలుపుకోవాలి. సాల్ట్, కారం అంతా కరెక్ట్గా ఉందో లేదో కూడా చూసుకోవాలండి. ఇలా కలిపిన తర్వాత ఈ చికెన్ లెగ్ పీసెస్ని వేసేసుకోవాలి. వీటికి ఘాట్లు పెట్టుకోవాలండి. నేను పెట్టడం మర్చిపోయాను. వాటికి ఘాట్లు పెట్టుకొని మనం ఈ మసాలా ప్రిపేర్ చేసుకున్నాం కదా, ఈ మసాలాలో ఈ చికెన్ లెగ్ పీసెస్ని వేసుకుని బాగా కలుపుకోవాలి. దీంట్లో కొంచెం ఆయిల్ కూడా వేస్తున్నానండి. ఆయిల్ కూడా వేసి బాగా మళ్ళీ ఒక 2-3 నిమిషాల వరకు బాగా కలుపుకోవాలి. ముక్కకి ఈ చికెన్ మసాలా అంతా కూడా పట్టాలండి, గ్రేవీ అంతా కూడా బాగా మొత్తం అంతా ఇలా కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత దీన్ని ఫ్రిడ్జ్లో మనము 5 to 6 అవర్స్ వరకు పెట్టుకోవాలండి. చూడండి, 5 to 6 అవర్స్ తర్వాత నేను ఫ్రిడ్జ్లో నుంచి తీసి బయట పెట్టాను వీటిని ఫ్రై చేయడానికి. ఇప్పుడు స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టుకోవాలి చికెన్ లెగ్ పీసెస్ని ఫ్రై చేసుకోవడానికి. ఒక 2 స్పూన్స్ వరకు ఆయిల్ వేసుకోవాలండి. ఈ ఆయిల్ హీట్ అయిన తర్వాత మనం ముందుగా కలిపి పెట్టుకున్న ఈ చికెన్ లెగ్ పీసెస్ని ఒక్కొక్కటిగా వేసుకుంటూ ఫ్రై చేసుకోవాలి. నేను ఒక 5 తీసుకున్నాను కదండి. ఫస్ట్ నేను ఒక 3 ఫ్రై చేస్తున్నాను. మిగతా 2 తర్వాత ఇవి ఫ్రై అయిపోయిన తర్వాత మిగతావి చేసుకోవాలి. అలా పెట్టేసుకున్నాం. ఇప్పుడు మనం గ్రీన్ చట్నీ కోసం ప్రిపేర్ చేస్తున్నామండి. ఒక మిక్సీ జార్ తీసుకుని దాంట్లో కొంచెం కొత్తిమీర, కొంచెం పుదీనా యాడ్ చేస్తున్నాను. దాంట్లో కొంచెం కారం సరిపడన్ని ఒక 2 పచ్చిమిరపకాయలు, కొంచెం అల్లం, కొంచెం మిరియాల పౌడర్ వేస్తున్నానండి. కొద్దిగా సాల్ట్ వేసుకోవాలి. కొంచెం పసుపు, అది మీ ఆప్షనల్ అండి, అవసరమైతే వేసుకోవచ్చు, లేకపోతే స్కిప్ చేసేయండి. కొంచెం ధనియాల పౌడర్ కూడా యాడ్ చేస్తున్నాను. కొంచెం టేస్ట్కి సరిపడినంత లైట్గా షుగర్ కూడా యాడ్ చేసుకోవాలండి. దీంట్లో ఒక 2 స్పూన్స్ వరకు పెరుగును వేస్తున్నాను. ఇవన్నీ వేసి మూత పెట్టేసి బాగా మెత్తగా ఇలాగా మిక్సీ పట్టేసుకోవాలండి. గ్రీన్ చట్నీ మనకి రెడీ అయిపోయింది. ఇప్పుడు దీన్ని మనం ఒక బౌల్లోకి తీసేసుకుందాము. ఇలా మెత్తగా పేస్ట్ చేసేసుకోవాలండి. ఇప్పుడు ఈ గ్రీన్ చట్నీని పక్కన పెట్టేసుకోవాలి. ఈ చికెన్ లెగ్ పీసెస్ ఒకవైపు బాగా ఫ్రై అయిపోయినాయి కదా, రెండో వైపు కూడా మనం టర్న్ చేసుకొని 2 వైపులు కూడా ఈవెన్గా ఫ్రై చేసేసుకోవాలి. ఇవి కొంచెం ఫ్రై అవడానికి టైం ఎక్కువే పడుతుందండి. ఇలాగా మీడియం టు లో ఫ్లేమ్లో పెట్టుకొని ఫ్రై చేసుకోవాలి వీటిని. ఇప్పుడు ఈ పీసెస్ బాగా ఫ్రై అయిన తర్వాత వీటిలో కొంచెం బటర్ వేసుకోవాలండి. ఇలా బటర్ వేయటం వల్ల ఏంటంటే టేస్ట్ అనేది బాగుంటుంది, ఈ పీసెస్కి పట్టే ఫ్లేవరు. ఇదంతా బాగా కరిగిపోయిన తర్వాత ఈ లెగ్ పీసెస్ని వీటిలో బటర్లో బాగా ఫ్రై చేసుకోవాలి. ఇప్పుడు ఈ ప్యాన్ని వేరే స్టవ్ పైకి షిఫ్ట్ చేస్తున్నానండి.
ఇది లో ఫ్లేమ్లో పెట్టుకొని ఈ లెగ్ పీసెస్ని ఇంకా ఫ్రై అవ్వనివ్వాలి. ఇవి ఇలా ఫ్రై అవుతూ ఉంటాయండి. అదే స్టవ్ పై గ్రిల్స్ చేసుకునే స్టాండ్ పెట్టుకొని ఈ ఫ్రై అవుతున్న ఈ లెగ్ పీసెస్ని కాల్చుకోవాలి 2 వైపులా. ఇలా బటర్లో ఫ్రై అయిన ఈ లెగ్ పీసెస్ని ఇలా మంటపై కాల్చాలండి. ఒకేసారి మంట ఎక్కువ వచ్చేస్తుంది, చూసి జాగ్రత్తగా పెట్టుకోవాలండి. వీటిని 2 వైపులా కూడా అటు ఇటు తిప్పుకుంటూ వీటిని బాగా ఈవెన్గా కాల్చుకోవాలి. కొంచెం మాడుతాయి అయినా పర్వాలేదు, టేస్ట్ అనేది చాలా బాగుంటుంది. బొగ్గులు అలాంటివి ఉంటే బొగ్గులు కాల్చుకుని బొగ్గులపై పెట్టుకుని కాల్చుకుంటే ఇంకా చాలా బాగుంటుందండి. కాకపోతే మనకి బొగ్గులు ఇంట్లో అవైలబుల్గా ఉండవు కాబట్టి ఇలా మంట పైన కాల్చుకోవాల్సి వస్తుంది. ఇప్పుడు చూడండి, ఇవి 2 వైపులు బాగా కాలినాయి కదా. ఇప్పుడు మనం ఒక ప్లేట్లోకి తీసుకుని పక్కన పెట్టుకుందాము. మిగతా 2 కూడా సేమ్ అలాగే 2 వైపులు ఫ్రై చేసుకోవాలి. చూడండి, 2 కూడా ఫ్రై అయిపోయినాయి కదా. సేమ్ అలాగే వీటిని కూడా మంట పైన కాల్చాలి. ఇవి కూడా 2 వైపులు ఈవెన్గా బాగా కాలిన తర్వాత వీటిని కూడా తీసి మనం ప్లేట్లోకి పెట్టేసుకోవాలి. ఇవి కూడా కాలినాయి కదండి. ఇప్పుడు వీటిని తీసేసి మనం ప్లేట్లో పెట్టేసుకుందాము. ఇప్పుడు మనం ఒక ప్యాన్లోకి ఈ లెగ్ పీసెస్ అన్నీ తీసుకొని పెట్టుకోవాలండి. ఇలా అన్నీ ఈవెన్గా పెట్టుకొని ఇప్పుడు స్టవ్ ఆన్ చేసి కొంచెం బొగ్గును కాలుస్తున్నానండి ఎర్రగా. ఇది ఎందుకంటే స్మోక్ కోసము. ఈ స్మోక్ అనేది చాలా ఇంపార్టెంట్ అంటే దీనివల్లే తందూరి ఫ్లేవర్ అనేది వస్తుంది. ఈ బొగ్గు ఉంటే కంపల్సరీ ఇలా ఎర్రగా కాల్చుకొని మనం స్మోక్ కోసం ఉపయోగించుకోవాలి. లేకపోతే కొబ్బరి చిప్పలు ఉంటాయి కదండి, వాటినైనా కాల్చి ఇలాగే మనం బౌల్లో వేసుకుని వాటిపైన మనం కొంచెం బటర్ వేసుకుని సేమ్ ఇదేలాగా వాటిని కూడా మనం అరేంజ్ చేసుకోవచ్చు. నేనైతే బొగ్గు ఉంది కాబట్టి నేను ఇలా స్మోక్ కోసం ఇలా చేస్తున్నానండి. ఆ బొగ్గుపై కొంచెం బటర్ వేసేసి వెంటనే మూత పెట్టేసుకోవాలి. అప్పుడు ఆ స్మోక్ అనేది ఆ పీసెస్కి మొత్తం పట్టి ఆ ఫ్లేవరు టేస్టు చాలా డిఫరెంట్గా చాలా బాగుంటుందండి. సేమ్ తందూరి ఫ్లేవర్ అనేది ఇలా స్మోక్ వల్లే వస్తుంది. ఇప్పుడు ఈ యొక్క తందూరి లెగ్ పీసెస్ రెడీ అయిపోయినాయి. వీటిని ఒక ప్లేట్లోకి తీసి సర్వ్ చేసేసుకుందాం. మీకు కనుక నచ్చినట్లయితే తప్పకుండా ఇంట్లో అందరూ తప్పకుండా ట్రై చేయండి. ఓకే ఫ్రెండ్స్, చూశారు కదా చికెన్ తందూరి తయారు చేసే విధానం. ఈ రెసిపీని అందరూ తప్పకుండా ఇంట్లో ట్రై చేయండి. చల్లని వాతావరణంలో చికెన్ తందూరి రెసిపీ సూపర్ ఉంటుంది. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.